জ্বালানি তেলর দাম বাড়া লইয়া প্রধানমন্ত্রী শেখ হাসিনারে খারাপ ভাষায় গাইল আর বাদ মাতায় এক জোয়ান ফুয়ারে অ্যারেস্ট করছে পুলিশে। শনিবার বিয়ালে তারে জকিগঞ্জ থাকি অ্যারেস্ট করা অয়। আব্দুল ওয়াহিদ নামর ই জোয়ান ফুয়া জকিগঞ্জ পৌর এলাকার গঙ্গাদত্ত গাঁওর বিএনপির নেতা ইজাদুর রহমানর ফুয়া। আব্দুল ওয়াহিদরে নানান সময় ছাত্রলীগের মিটিংও দেখা যাইতো, কিন্তু তার ফুয়া পরিবারর বিএনপির রাজনীতি করইন। প্রধানমন্ত্রীরে লইয়া খারাপ মাতার বাদে আব্দুল ওয়াহিদরে ছাত্রলীগর কর্মী হিসাবে পরিচয় দিতা চাইরা না লোকাল ছাত্রলীগ আর আওয়ামী লীগর কোনো নেতায়। খবর লইয়া জানা গেছে, ইদানিং পেট্রোল, ডিজেল, অকটানোর দাম বাড়ার বাদে আব্দুল ওয়াহিদ জকিগঞ্জ বাজারর এক তেলর দোকানর সামনে গিয়া মোটরসাইকেলো বইয়া প্রধানমন্ত্রীরে লইয়া খারাপ ভাষায় গাইল্লা-গাইল্লি করিয়া ভিডিও করছে। বাদে ই ভিডিও তার ফেসবুকো আপলোড দিছে। ভিডিও একটা ভাইরাল অওয়ায় সিলেট গরম অই যায়। আইন শৃঙ্খলা বাহিনীও তারে অ্যারেস্ট করার লাগি মাঠো লামছে। শনিবার খুব বিয়ানে জকিগঞ্জ থানার ওসি মোশাররফ হোসেন সামনে থাকিয়া এক অভিযান চালাইয়া পয়লা ওয়াহিদর মোটরসাইকেল সিজ করছইন। বাদে বিয়ালে ইন্ডিয়ার বর্ডার এলাকা থাকি তারে অ্যারেস্ট করা অয়। ছাত্রলীগর লোকাল নেতা হকলে কইছইন, প্রধানমন্ত্রীরে লইয়া বাদ মাতা আব্দুল ওয়াহিদর বাবা ইজাদুর রহমান জকিগঞ্জ পৌর বিএনপির 4 নং ওয়ার্ডর সহসভাপতি। কিন্তু আব্দুল ওয়াহিদ গেছে কদিন থাকি রহস্যজনকভাবে নিজেরে সিলেট মহানগর ছাত্রলীগর কর্মী দাবি করিয়া জকিগঞ্জো নানান মিছিল মিটিংও থাকতো।